มันปีกว่าเนาะครับเนาะนี่ ปีกว่าแล้ว งัว 130 นี่เว้ย คู่กับตัวหนึ่งเป็นตัว นี่ นี่ก็ออกไล่เลี่ยกัน อ๋อ โอ้ ปีกว่าคือกันนี่ นี่ตัวที่สอง นี่ เดือนนำกัน ประมาณจักปีกว่าหลายบ่ 14 15 เดือนเนาะ ครับ ประมาณ 14 นี่แหละ บ่ 14 บ่ 13 หรือ 14 นี่ตัวหนึ่ง 142 รอดได้จักบาท เจ้ากล้าเท่าไหร่ อย่า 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 โอ้ คือบางแท้ อย่า อันผู้แม่ก็พอแล้ว เต็มได้บ่ บ่ คันเต็มข้อยขายแต่โดนแล้ว เขามาเบิ่งหลายคนแล้ว นี่ เขามาเบิ่งหลายคนแล้ว สามสี่เจ้านี่แหละ เขาให้หลายส่ำผมบ่ แม่นเขาให้ 9,000 เนาะ บ่ เขาให้ 13,000 ข้อยก็เลยบ่ขาย เพราะว่า 13,000 นั่นข้อยบ่ขาย มันบ่ฮอด 5,000 ติ ไหนล่ะเนื้อมัน โอ้ นี่เนื้อมัน อย่า หนึ่งตัว ผู้ 125 อันนี้สอง 142 ผู้ ตัวนี้ตัวที่สาม 120 130 ผู้ ตัวนี้ 135 ผู้ ว่าตัวเมีย ปีกว่าทั้งคู่นะ อุปุ เขาคือแหลมแท้ นี่ผู้ หลังมันแอ่น ใช่ สาว เบิ่งใส่เบิ่งท้ายสาวก่อน ว่าหลังปีลิบสิบ ให้ละเอ้ย เอ้ย ตัวแม่นี่ 14,000 บ่ได้บ่นี่ ตัวแม่ ตัวเถิก 18,000 32 พอดี เอ้ย หลังมันแอ่นๆ ใช่ นำมื้อนั้นน่ะบ่ได้ฮอด 2 เดือนซ้ำ โอ้ย มองนั่นน่ะให้ลูกมันบัก เนาะ เออ ของนายหอยซ้อยนั่นยังเมียคนเดียว อุ๊ย ของมึงยังใหญ่เร็ว เห็นมันรีดนมแม่มัน 145 เด้อแม่มัน ฮะ สูงอยู่ ใหญ่อยู่ เออ โอ้ย แต่ก่อนอวด ตัวคู่โคมนี่แม่ลูกแม่นบ่สิว่า เออ ลาเที่ยวจักบาทบัดนี้ โอ้ย อีแก่นอยู่ เพิ่นว่าห้องเท่าใดนี่ บ่ มองเอาเลยนะ มันต้องต่อกันหลายดอก กินข้าวคำเดียวบ่ กันสิขอค่ารถค่าลานะ โอ้ย เอาไป เอาไปเลี้ยงปั๊บ มันเดี๋ยวก็มันขึ้นกระทับ นั่นลูกมันเอาไปเลี้ยงพ่อนี่ดอก งัวแม่สาว บ่ทันมีไผเบิ่งดอกนี่ งัวนี่มันกำลังเจ้ามาวนเลย มาวน ถามเลยบอก ให้แล้ว ของเลี้ยง บ้านไผก็ไปวนไปสอง โอ้ นายฮ้อยให้ 17,000 นะครับนี่ 145 นี่ งัวอ้วนเวียดนามบ่เข้าเด้อพี่น้องเด้อ งัวอ้วนนี่ ซื้อขายกันน้อยมากนะครับนะ น้อยแฮงงัวอ้วนนี่ เวียดนามบ่เข้า บ่คึกคัก มีการซื้อขายกันแต่งัวผู้แค่นั้นนะ งัวอ้วนนี่บ่มีนะครับ พี่น้องเอางัวเข้ามา หลังจากนี้ไปอีก 2 อาทิตย์ 3 อาทิตย์นี่ นะครับเนาะ ให้เน้นงัวผู้นะครับนะ งัวอ้วนเอาไว้ก่อนพี่น้อง เน้นงัวผู้อย่างเดียวนะครับนะ สิมีการซื้อขาย ตัวนี้เพิ่นยังให้ 17 หนึ่ง เดี๋ยวผมสิขึ้นราคางัวให้เบิ่งอีกจักห้าหกโตครับนะ สำหรับวันเสาร์ช่วงบ่าย ตลาดแยกการช่างนะครับ อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ งัวตัวนี้ 3 ปีแล้วนี่ มันแท้จะคู่หนึ่ง สอง สาม 4 ปีแล้วตัวนี้ โลละ 70 อ้าว เบิ่งเล่ไว้ เบิ่งเล่ไว้ก็เลยมาเบิ่งก่อน มันสิ เบิ่งเล่ไปตัวหนึ่ง ฮะ เบิ่งเล่ไปตัวหนึ่งอยู่บ้าน อ๋อ ไปวนเขาสองมื้อแล้ว เขาฮ้องจักบาท เขาพ่นว่าแต่สิได้ฮู้ซื้อเป็นซื้อได้นะ ตัวนี้เขาขายแล้ว 24,500 ตัวนี้บ่ ครับ ส่วนตัวพุ่นจ่อยๆ นั่น 22,000 ตัวนี้พอซื้อ เนาะ ตัวนั้นดีมันจ่อยแฮง ตัวนี้นี่พอซื้อแล้วงัวนี่ แล้วพี่น้องผมก็เบิ่งงัวไว้ ผมก็มาเบิ่งราคานะครับ ที่ผมถ่ายนี่ก็ผมก็แบ่งปันนะครับ แบ่งปันให้พี่น้องได้รู้ราคานะ นี่มีเนื้อเนี่ยตัวนี้พอซื้ออยู่ 24,500 เนี่ย เดี๋ยวเบิ่งเนื้อหนังให้ โอ้ งัวสิลงแล้วพี่น้อง งัวสิลงแล้ว 150 บ่ฮอดดี ประมาณ 174 748 ก็ตีตัวละ 30,000 เนี่ยพี่น้องนะ เนี่ย เขาตีคู่พี่น้อง เขาตีคู่นะ เนี่ย 145 ตัวนี้ โอ้ พี่น้องย่านงัวดีดเด้อ พี่น้องได้ซ้ำนี่เด้ นะครับนะ คู่นี้ 61,000 บาทนะครับ นะ นี่ที่เด็ด เขาให้ 5,800 งัวให้แขก นี่งัวผู้พี่น้อง โอ้ย 5,800 นี่ ร้อย วันเมตร 10 ผมถ่ายเบิ่งวัน 8 นาที โอ้ มื้อนี้งัวหลาย คนก็ซื้อกันหลายนะครับนะ มีราคาทุกตัวแหละ วัวนะครับนะ อยู่ที่ว่าสิซื้อขายกันบ่นะครับนะ ถ้าแม่นเฮาได้มาแข็งจังซี่ครับ เพิ่นก็บ่ขายนะครับนะ อันใดมาบ่แข็งปานใดเพิ่นก็ขายนะครับ เพราะว่างัวมีราคาทุกตัว เบิ่งมื้อนี้งัว